మీరు నా వీడియో ఫస్ట్ టైం చూస్తున్నట్టయితే నా పేరు జెసికా. నేను హైదరాబాద్లో ఉంటాను. నాకైతే స్నాక్స్ తినాలనిపించింది. బయట నుంచి ఎందుకని ఆలు స్నాక్స్ అయితే స్టార్ట్ చేస్తున్నాను. మీకు ఈ రెసిపీ తెలుసా? తెలిస్తే కామెంట్ చేయండి. నేనైతే ఎప్పుడు ఇట్లానే చేసుకుంటా అనమాట. సింగిల్గా ఉన్న మా అన్నయ్య కోసం నా కోసం అయినా. ప్రాసెస్ చూసేద్దాం వచ్చేయండి. మనం ఎన్ని కావాలనుకుంటే అన్ని 1, 2 ఆర్ 3 మీ ఇష్టం అనమాట. ఆలు తీసుకొని ఒక 10 మినిట్స్ బాయిల్ చేసిన తర్వాత స్మాష్ చేసుకొని దాంట్లో కార్న్‌ఫ్లోర్, సాల్ట్, కారం, పెప్పర్ మీ ఇష్టం, మసాలా ఏదైనా యాడ్ చేసుకోవచ్చు. అన్నీ యాడ్ చేసుకున్న తర్వాత మనం మంచిగా మిక్స్ చేయాలి. వాటర్ అస్సలు వేయొద్దు. మీకు నచ్చిన షేప్లో ఆయిల్ వేగిన తర్వాత మీరు చేసుకొని తినేయచ్చు. టేస్ట్ అయితే సూపర్ ఉంటుంది. ఒకసారి ట్రై చేయండి. ఉంటాను.